ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในวันพุธเวลาตี 4 เถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋น ในวันตี้ 4 เดือนกุมภาพันธ์ พุทธศักราช 2569 ก็ได้มาปะมาปบกั๋น เฮาสองเบื้องเฟืองฝ่ายต่างก็ได้มีบุญ ก็ยังมีโอกาสได้หันตะวัน ยังมีโอกาสยังได้ยินได้ฟัง ยังได้ปะกั๋นแถมปุดนึ่ง วันนี้เฮาต้านตังหลาย ก็ได้มีบุญตี้ยังได้ไหว้พระ ยังได้หันศาสนาขององค์สรีสัพพัญญูพระพุทธเจ้า วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนานั้นก็ ต๋ามตี้เฮาได้ปฏิบัติสืบมาหลายปุด นั่นก็คือก๋านได้ไหว้พระ ก๋านได้กล่าวกำปู๋จาพระรัตนตรัย ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปู สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี คือเป๋นผืนตังต่อ อุเปกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดีเป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางภัยเภท ทุกตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี้ฟอง นานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สะตันพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จังฮ้ายคายคะจังงาสับดิน ป๊นน้ำนาทีลงพานภาย คอจ๊างผายหักตบเต๊าพญามาร ฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ เหมือนดั่งฝนแสนห่าก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้า ตังสามประก๋าน กุนแดด กุนฝน กุนน้ำ กุนลม กุนดิน กุนไฟ กุนกุศลเจ้า กุนพระเจ้าต๋นภาวนาก็ดี กุนนางทาราเจ้าก็ดี กุนพระปัจเจกพุทธเจ้าก็ดี กุนแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะวะบังบัง โอมสวาหะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เฮาต้านตังหลายก็ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ก็เป๋นดั่งภาชนะทองรองรับเอาพระธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม เป๋นธรรมะ เรื่องว่าจักเข็บหัวแสง ซึ่งก็เป๋นธรรมล้านนา เป๋นธรรมเรื่อง เป๋นธรรมค่าว ก็ศรัทธาญาติโยมบางท่านบางคนก็อาจจะเกยได้ยินเนาะ ธรรมจักเข็บหัวแสง ก็ครูบาอาจ๋ารย์หลายต๋นหลายองค์ ตี้ได้เตสน์น้ำเตสน์ธรรมออกตางรายก๋าน หรือว่าได้เตสน์น้ำเตสน์ธรรมก๋างวาสา ก็คงจะได้นำไปเตสน์ มันก็เหมือนละครนะกะเนาะ ศรัทธาญาติโยม นำมาฉายแถม ศรัทธาญาติโยมฟังก็ฟังแถมเนาะ ได้ฟังกั๋นแถม เปื้อตี้จะได้สร้างความเข้าใจ๋ ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ก๋านเตสน์ธรรม ท่วงทำนอง น้ำเสียง ก็คงจะแตกต่างกั๋นไป เพราะฉะนั้นก็ฟังแล้วก็ฟังแถม ศรัทธาญาติโยม เป๋นธรรมะขององค์สรีสัพพัญญูพระพุทธเจ้า เพราะฉะนั้นก็เจิญจวนศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนาแบบปื๊นบ้านล้านนา จักเข็บหัวแสง วันนี้ก็จะเตสน์ธรรมผูกถ้วนนึ่งเน่อ ตั้งอกตั้งใจ๋ฟังตวยกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิลันสะมะเย สันทาสะวะติยัง วิหะรันโต เจตะวะเน อะนาถะปิณฑิกัสสะ อะระเม ภิกขุนัง กะถัง อะรัมภะ อิมัง จาตะกัง กันเทเสนติ สาธะโว ดูราสะปุริสะตังหลาย ผู้คะนิงหมายใค่พรากป๊นตุ๊กข์ยากเคืองกา มีนานาน้อยใหญ่ในโลกใต้สงสาร จึงจากสถานตี้อยู่เข้ามาสู่อาราม จิเตียนต๋ามธูปไต้ ยอมือไหว้ดวงดีอัญจุลีน้อมเกล้า ปู๋จาแก้วเจ้าสามประก๋านแล้ว สมาตานกดแขวดฮับศีลห้าแปดกับต๋น เปื้อหื้อกุศลหลายสิ่งนา บุญยิ่งนานามีถมหนา ปันปอจึงฟังธรรมต่อตวยไป เปื้อเป๋นปัจจัย จ้วยก้ำคือล่วงล้ำภัยมาร เปื้อเป๋นญาณใหญ่กว้าง ปาข้ามตาตั้งวังวนนำเอาต๋นไปรอดเวียงแก้วยอดเนรปาน จุ่งมนสิก๋านฟังถี่ฟังกล่าวจี้แนวใหญ่ลำดับไปไปนา แต่เก๊าถลาบต่อเต้าสุดปาย หื้อต้านตังหลายน้อยใหญ่ได้ฮู้ใค่บัดเดี่ยวบัดนี้แลนา เอกัสสมิง กิลาสมะเย ดังเฮาจักฮู้มานี้ไส้ปางพระตี้ไวสัพพัญญูต๋นเป๋นครูแก่โลกดับตุ๊กข์โศกอันตรายแห่งสัตว์ตังหลาย น้อยใหญ่ผู้จ๋มอยู่ใต้สงสาร พระผงสำราญยังจอดในอารามยอดจื้อเจตวันอาราม อันรุ่งเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี ยันทาและมียามใดดังอั้น ตถาในกาละยามนั้น อันว่าเจ้าภิกขุตังหลาย อันมานั่งยังยายมวลหมู่พร้อมนาอยู่คงธรรม มีนานำหนุ่มเฒ่าพ่องเป๋นเก๊า อัคคสาวกาเป๋นอรหันตาต๋นวิเศษ ดับกิเลสหายโหนพ่องผง เอาต๋นบวชใหม่ยังไปฮู้ใค่จบทอง ค่ำเจ๊าปองใจ๋จอดใค่เถิงยอดอรหันตาพ่องวงศา แต่เก๊าเป๋นเจื้อเจ้าภาพปุรี พ่องเป๋นเศรษฐีป้อก๊า พ่องเป๋นไพร่ฟ้าคนนาย พ่องเข็ญใจ๋กั๋นอยาก พ่องเข้าของมากเหลือหลาย ตั้งใจ๋หมายใค่รอดเวียงแก้วยอดเนรปาน จึงละวงศ์วานปี้น้อง หนีจากห้องเกหามาวันตา ก้มเกล้าไหว้พระพุทธเจ้ายอดจินมารปฏิญญาณ ขอบวช บวชแล้วลวดบำเพ็งธรรม มีนานำหลายแหล่นับบ่แป๊ดินหลีก อันว่าภิกขุมีน้อยใหญ่มาพร้อมใค่จอมกั๋นก็ใค่ปาน ได้กล่าวอู้ต๋ามต๋นได้ฮู้ฟังมาว่า อาวุโสดูราต้านตังหลายเหย มวลหมู่อันมาพร้อมอยู่นานา อันว่าพระองค์คำนั่งเก๊าคือพระพุทธเจ้าเฮาลาประสูติมาบ่จ๊าได้เป๋นกำพร้ามองกี เหตุแม่เตเวยศใหญ่ประสูติได้ 7 วัน ก็ดับขันธ์กาพรากต๋ายละจากเมืองคน ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศ ตุสินดาราปุตตาอ่อนน้อย คือพระยอดสร้อยคุณธรรม คืออยู่หอคำค่ำเจ๊ากับแม่น้าเจ้าจื้อปัจจาบดี ตังแม่นมมีหลายหลาก ได้อุปถากลุ่มลา เถิงวัยยาหนุ่มเนาได้เป๋นเจ้าเสวยเมือง ยศเรืองแผ่กว้าง ไพร่น้อยอ้างจมบาน บ่ปอนานสักหยาด พระตัดขาดอาลัยละเวียงใจ๋ไว้เปล่า ละนางหน่อเนา ยโสธรา ละปุตตาหน่อเนื้อตังเผ่าเจื้อวงศ์วาน ออกจากสันฐานเตศตองคงเขตของราชธานี พระได้หนีออกบวช บวชแล้วลวดบำเพ็งธรรม บ่เมินนำแต่เล่า ได้ 6 ขวบเข้าวัสสา ก็ได้ถลัดพญาจบจอดเถิงจิกยอดสัพพัญญูคนชมพูโลกใต้ ตังเตปันไทยจุสถานต่างจมบานจื้นยาว สาธุสาวจุทิศาปากั๋นมากมเกล้า ขอพระเป๋นเจ้าโผดสอนธรรม พระองค์คำต๋นยศโยดก็ผายโผดคุณานำสัตตาหลายหลาก เกื้อป๊นจากสงสารเถิงนิพพานก้ำหน้า เสี้ยงตุ๊กข์โศกราเคืองเข็ญ ส่วนเตวาตัดเถนใจ๋ถอย บอดจืนจ้อยจมบาน เต้ามานักหาญบาปกล้า ปองค่ำค่าพระสัพพัญญู บ่มาจูอยู่ไก๋ นบน้อมไหว้ฟังธรรม เต้าปองกระตำคำลาภข่มขนาบหลายประก๋าน บาปตั๋วหาญได้จ้องลวดจักลงห้องอเวจี เสวยตุ๊กข์ขีดหลายแล บ่เว้นแว่คืนวันและนา อันถาสัตถาเมื่อนั้นสัพพัญญูต๋นผ่านแผ้วปราบแป๊แล้ว ยังหมู่มวลมารผงสำราญ ยังหย่อนอยู่ในบ่อนกันตกุฏิ หูทิพย์มีเป่งปอยได้ยินถ้อยกำจ๋า อันภิกขุสังฆามวลหมู่หากกล่าวโอจากกั๋น พระเล็งหันเก๊าเหตุจักควรเตสน์เตสนา ยังจริยาจาติเก่า คือแก่เจ้าภิกขุตังหลาย จึงเสด็จผ่านผายกล้าพรากออกไปจากคันธกุฏิดังราชสีห์ ตั๋วเลิศแล้วออกจากถ้ำแก้วโกหากัญญาตา ไปรอดเถิงตี้จอดโฮงธรรม พระองค์คำต๋นสวักสวัสดิ์ ก็นั่งเหนืออาสนะ อันภิกขุสังฆาน้อยใหญ่หากดาปูไว้เป๋นนิรันดร์ก๋าน พระคุณท่านต๋นอันผ่านแผ้วนั่งลงแล้วสันดี ภิกขุมีมวลหมู่ก้าอันพร้อมอยู่คงธรรม ก็ยังกำเสียงควายรีบกราบไหว้อัญจุลีตวนสามตี้จุมพูแล้วนั่งอยู่ได้ได้ พระบุญผายตี้ไหว้ก็เล็งเลียบควายไปมา ผ่อภิกขุสังฆามวลมาก ผ่อแล้วหากดูงามนั่งเรียงต๋ามหนุ่มเฒ่าเต๋มตั๋วเต้าคงธรรม ข้าบ่ใค่กำกล่าวโอ้ บ่ห่อนฮู้จ๋ำอาย พระเล็งไปไขว่แล้ว จึงไขขะโอบแก้วจันทร์ถาม โดยกำงามอ่อนอ้อย ฟังจืนจ้อยวอนหูว่ากายานุทะภิกขเว เอตันละหิกาถายาสันนิสินา ดังนี้ ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใส วิเศษใค่ป๊นเขตอบาย ต้านตังหลายมวลหมู่ ผงกล่าวอู้สังจากหันเข้ามา จวนใส่ลวดยังไว้กังหน หาปากต๋นจูผู้บ่กล่าวอู้ยาวไป จุ่งจักไขกล่าวจี้เกื้อแจ้งตี้กิริยาตี้นั้นนา เจ้าภิกขุต๋นฉลาดจบฉลาดโดยวกหาร ก็นมัสก๋านก้มเกล้าบอกพระเป๋นเจ้าต๋ามมีพระมุนีต๋นผ่านแผ้วได้ฟังแล้ว จึงจะไขว่า ภิกขเว ดูราภิกขุตังหลาย ผู้ขงขวายข้าเจ้าเปื้อดับเก๊าตัณหา เฮาเกิดมาผงน้อยในจาติซ้อยสุดป๋าย แม่ได้ต๋ายลำพาก ป้อเจ้าหากตังมี ยังพระจาบดีแม่นาตังปุปปา เอาอาศัยวงศาเผ่าเจื้อตังใฝ่เอื้อแป๋งปันจุ คืนวันค่ำเจ๊ามาอยู่เฝ้าลุมลา สัพพะโภคากายิ่งมีจุสิ่งจุประก๋าน ตังสมปัติน้อยใหญ่ก็เมียนไขว้บวนละมวล จึงบ่ควรออกปากว่าดูหากอัศจรรย์ ยามเฮาผายผ่านต๋ายเกิดเอาก๋ำเนิด หลายคนผัดเวียนวนปันกว้าง ผงก็สร้างสมปานแต่เมินนาน แต่โสดหลายกับโกฏวัสสา เฮาเกิดมาบ่จะแม่พรากหน้า เมื่อหมอนเฮาอาวรณ์กังแก่น ตุ๊กข์ถังแน่นถมนัก เหตุอนาถายากไร้ บ่มีเครื่องใจ๊ครัวบาย บ่มีวงใหญ่ปูปาตังหมู่หน้า เอาอาไปหล่นมานั้นเล่า ได้เป๋นเจ้าภาพปุเรโยชน์ศักดิ์มีหลายหลาก จึงควรออกปากอัศจรรย์อันนึ่ง กำไขปันบอกเล่าต๋ามเหงื่อนเก๊าขีดยาว่า เตวทัตปาลากะยาปองขนาบ ตั๋วเฮาบาปบ่เบาจ่องกอง ลงสู่ห้องอเวจี หากเกยมีบ่ขาดหลายแสนจาติ เตรียมมาแลนา พระปุทธาต๋นผันแผ้วกล่าวเต้านั้นแล้วลวด บ่ใค่จาตี้นั้นนา เจ้าภิกขุต๋นองอาจ จึงอภิวาทนมัสก๋านว่า ข้าแด่พระจินมารเป๋นเจ้า อันว่าจาติเก่าปางหลัง ผู้ข้ายังไปแจ้ง ขอพระจุ่งแสงไขปัน คือผู้ข้าหันแจ้งตี้สุดเสี้ยงตี้สังฆาแด่เต๊อะ เมื่อนั้นสัตถาสัพพัญญูพระปุทธเจ้า จากจาติเก่านั้นไก๋ นำมาไขกล่าวจี๊ คือแจ้งตี้ต๋ามลายแก่ภิกขุหลายมวลหมู่ ก้าอันอยู่คงธรรม จึงไขกำกล่าวถ้อย ต๋ามบาทสร้อยบาลีว่า อตีเต กิลา ภิกขเว พรหมา ทัตโต นามะ ราชา ปาราณสียัง ราชัง กาเลสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณในอดีตก๋าลเมินมาก 90 กัป หากเป๋นไม้มีเต้าบุญภายต๋นนึ่งไส้ จื้อเต้าไท้พรหมทัตราชา เป๋นพญาเจ้าจ๊างในเมืองกว้างปาราณสี เจ้าปุรีนั้นโสดบ่ไร้โหดตะลน ปฏิบัติต๋นค่ำเจ๊าต๋ามฮีตเก่ากองธรรม คบแยงยำป้อแม่ตังเฒ่าแก่ต้านนาย มีใจ๋ผายแผ่เอื้อแก่จาติเจื้อวงศา ตังปโรหิตานักปราชญ์พราหมณจาติ ทรงกุณเต้ากำหนุนจุผู้ หื้อได้อยู่สวัสดิ์สันดี บอดละวีคำลาภข่มขนาบหิงสา ยังประจาภายใต้ คือฮ้อนไหม้เครื่องกา บ่หนีลาละเว้นลบจากเส้น ตัสสะราชธรรม คือหื้อเงินคำข้าวน้ำเสื้อผ้าพร่ำอลังก๋าน แก่คนผานหนุ่มเฒ่า แก่เจ้าเจ้าสมณะพราหมณ์ แป๋งใจ๋งามจมจื้น จึงยกยื่นเตตานศีลเจียงคาน หาข้อปฏิบัติต่อคืนวัน เป๋นนิรันดร์จะใจ๋ บ่หื้อได้ปุดหาย บ่ตัณหาหลายโลภใหญ่ อดโขดไหม้เครื่องเค มีขันติตั้งมั่น บ่ด่วนสั้นเอาเบา หากเป๋นเงากว้างใหญ่ คือภายใต้เย็นใจ๋ เจ้าหอดใจ๋พรหมทัตราช นำอามาตย์โยธาตังประจาภายใต้ หื้อตวยไถ่ต๋ามธรรม เว้นจากกรรมกึ๊กหยาบ อันเป๋นบาปตะลน จุ่มได้ป๊นหนุ่มเฒ่าอามาตย์เก๊า คนในจาวเวียงใจ๋ตั๋วดาว ตวยต๋ามเต้าใค่ปาน ต่างประก๋านมวลหมู่ ตั้งต๋นอยู่ต๋ามธรรม เว้นจากกรรมบาปกล้า จอมเจ้าฟ้าผาปุรี พระมุนีเจ้าฟ้าออกก่อนแนะนำตาง เจ้าเมืองขวางน้อยใหญ่จิ่งได้ ตวยต๋ามกำเจ้าหอคำ เข้าขาดละเว้นขาดเสียสิ้น เต้าอาจิณ ค่ำลาภข่มขนาบหิงสา หื้อประจาภายใต้ฮ้อนเดือดไหม้ตะลน ปฏิบัติต๋นแผกเบาจากฮีตเก่ากองธรรม ป้องกระตำแต่บาปบ่สุภาพต๋ามกอง แม้นจักตี้กองของเป่าไป ไขว่ดาวราชธานี ว่าคือเจ้าปุรีไพราช ตังอามาตย์โยธาคุณตังต๋าน้อยใหญ่ หื้อตวยไถ่ต๋ามธรรม เว้นจากกรรมกล้าหยาบ อันเป๋นบาปจังไรเตี้ยง บ่มีภัยสักผู้จักพร่ำฮู้หันต๋น เสียงกองนั้นตะตาดดังนา หน้ากองขาดเสียได้ ใผบ่หมายตวยไถ่ต๋ามเต้าไท้ใค่ปัน ส่วนเจ้าหอจันทร์พรหมทัตราช บ่เข้าขาดกั๋นเลย ปฏิบัติดีข้าพเจ้าต๋ามแบบเบากองธรรม เป๋นนายนำก่อนหน้า จุ่มไพร่ฟ้าเล็งหัน จิ่งประก๋านตวยไถ่ต๋ามเต้าไท้ผู้ถอนแลนา ตัสมา เหตุนั้นไส้คนโลกไท้ญิงจายกั๋นต๋น เป๋นนายนำหมู่ หื้อตั้งต๋นอยู่ต๋ามธรรม ยามเข้าไขกำบอกเล่าสอน คนหนุ่มเฒ่าคนในเขาจิ่งมีใจ๋ เล็งโลกฮับพร่ำฮู้หันต๋น แล้วประก๋านรีบฮ้าวต๋ามกำกล่าวปันหมาย กั๋นว่านายนำหมู่บ่ตั้งอยู่ต๋ามกอง เต้าทะเลปองแต่บาปใจ๋กล้าหยาบ ปาราตัณหานาโลภมาก เว้นเสียจากศีลธรรม ป้อยไขกำกล่าวอู้สอนบอกหมู่ญิงจาย ว่าหื้อต้านตังหลายมวลมาก ละเว้นจากอกุศลอันจักบันดล หื้อได้ฮ้อนเดือดไหม้ไปลุน จุ่งกระตำบุญอย่าขาดอย่าประมาทละสาน กำมันจะบอกเล่าย่อมสูญเปล่าได้ได้ เหตุคนตังหลายน้อยใหญ่ต่างได้เล็งหันว่าตั๋วแห่งมันนั้นโสดใจ๋ร้ายโหดมัวดำ มีศีลธรรมแต่ปากใจ๋แต่หากดำมัว เขาแสร้งกั๋วต่อหน้า ยามลับหลังด่าเตียมขวัญแลนา อันนึ่งปิต๋ามารดาป้อแม่บ่เว้นแว่ตังวาย จุแลงง่ายข้าพเจ้ากิ๋นแต่เหล้ายาเมา ก๋านนักเบาน้อยใหญ่บ่ใส่ใจ๋โทษธรรมไข แต่กำหยาบจ๊าจ่มแจ้งด่าปุตตา ส่วนมารดาหลังพ่องบ่ฮู้จ้องก๋านเฮือน ใจ๋เมาเฟือนสอดแอ่วเล่นหมากแก้วสักกา ก๋านนานาละตอดบ่กึ๊ดรอดเฮือนต๋น ใจ๋เมาวนแต่เล่นบ่แว่เว้นวันใด คะนิ่งในคือแม่นว่าตั๋วเป๋นแว่นแยงเงา คือลูกเฮาจุมผู้ได้พร่ำฮู้เล็งหัน ยามป้อไขปันสอนลูกว่าคือตั้งตั๋วถูกกองธรรม อย่าหลงลำน้ำเหล้าอันเป๋นเก๊าตังวาย ลูกญิงจายน้อยใหญ่จักเจื้อได้สันใด ยามแม่ไขสอนบอกว่าสูอย่านอกปิ่นเตา อย่ามัวเมาแอ่วเล่นอันเป๋นเส้นตังวาย ปาฉิบหายไปหน้ากั๋นต่อต้าปัน ถัดนั้นเอาของกั๋นนั้นใส่บ่ห่อนได้เป๋นดี จักเครื่องกี่เมื่อซ้อย ได้หมองต่ำก้อยอาวรณ์ แม่จะสอนดังนี้ ลูกฮู้แจ้งถี่ เมินมาหันกับต๋าจุมื้อ เต้าสอนบอกหื้อเสียจุม หื้อตั๋วแม่หุมแต่เล่น จักสอนหื้อลูกเว้นสันใดนั้นจา โสราจา ส่วนพญาพรหมทัตราช บ่ละขาดเสียธรรม จักจุ่งนำไพร่ไตหื้อตวยไต่ต๋ามราย คนยิ่งใจ๋ไพราช ตังอามาตย์โยธาปโรหิตา จุผู้ต่างได้ฮู้เล็งหัน จึ่งปากั๋นถ้วนหน้าจอม ต๋ามเจ้าฟ้าบุญเรือง พับโขงเมืองกว้างใหญ่ สุขบานไขว้ ยิ่งใจ๋โจ๋รร้ายหายลี้นา อุบาทกาหนีไกล โรคาภัยพยาธิบ่มาปาดเบียนขวี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่ถมทอง สามปักของกิ๋นใจ๊ มีพร้อมไขว้เหลือหลาย คนยิ่งใจ๋ต่างเตศมาสู่เขตตังวัน เตรียมจอมกั๋นละลาด บ่ฮู้ขาดวันคืน เปรตเมืองกืนมั่งเต้ายิ่งกว่าแก่ เดิมมาจุมวานิจจา ป้องกาอยู่ตางหน้าเมืองไก๋ ปากั๋นไหลมาสู่ บ่ห่อนฮู้บกบาง เสียงผางลางงัวต่าง เสียงหอกจ๊างเจ้าเม็ง ตังเสียงเด้งม้าฮอ เสียงรถล้อเกวียนไกว พ่องอยู่ไก๋พ่องกอบมา อยู่ไก๋มาพร้อมไขว้จอมกั๋น เสียงเนืองนั้นบ่ผ่อนเต๋มนอกบ่อนราชธานี ก็มีแลนา เตสัง กุณาเตเจนะ จาเร ละเสวะ รัตนัง ปะสันตะ กุเตจะตัง อาโหสิ โดยเตจะกุณแห่งเต้าผู้ผาบดาวปาราณสี ตังเสนา และอามาตย์พราหมณาจาติเศรษฐี ตังเจ้าปุรีมวลหมู่ ตังต๋นอยู่ต๋ามธรรม บ่เมินนำแต๊ไส้ มีแก้วก้าใหญ่เจียงคาน เต้าลูกหมากตาล เป๋นขนาดเกิดยอดผาสาทคำแดง รัศมีแสงส่องตองไป ไขว้ห้องราชธานี ยามราตรีค่ำลาต๋าวันกว่าหายโหน ดังเดือนมนดวงใหญ่มาอยู่ใก้ต่อต๋า ต๋ามในเคหาใต้ล่าง หันแจ้งสว่างดีหลี เจ้าปุรีหนุ่มเฒ่า อามาตย์เก๊าโยธา ตังเสนามวลมาก จุผู้หากอัศจรรย์เหตุ บ่เกยหันแต่ก่อน เจ้นปู่หม่อนเดิมอ่อน จึ่งไปยอกรขับไหว้ถามเต้าไท้ผาบปะลา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ อันว่าแก้วดวงใสจ้อยโจทย์ วรรณวิโรจน์เจียงคาน ได้มาปานติดจอดอยู่บนยอดผางกา แต่เดิมมาเมื่อก่อนเฮาบ่ห่อนหันมี จักเป๋นเหตุดีวิเศษ หรืออาเพศตั๋วหาน ขอพระผู้บานเป๋นเจ้าไขบอกเล่าต๋ามมี เจ้าปุรียศยาวฟังกำกล่าวตูนสาแห่งคนนานาหนุ่มเฒ่า ใค่ฮู้เก๊าความจริง จึ่งเร็วไวปงขาด คืออามาตย์ตังต๋าเรียกหมอโหราผู้ใหญ่ คือมานั่งใก้บัดเดี่ยว แล้วรีบเร็วบอกเล่ายังเงื่อนเก๊าขีญา ว่าบัดนี้นามีแก้วดวงเลิศแล้วเจียงคาน ได้มาปานติดจอด อยู่บนยอดผางกา เถิงกาละมายามค่ำ ต๋าวันต่ำหายเน มีรัศมีแจ้งส่องไปไขว้ห้องเวียงใจ๋ ดังพระจันทร์ใสอยู่ฟ้ามาตอดหน้า 7 วัน คนปันปวงน้อยใหญ่ใค่ฮู้ไขว้ความใน ต้านจุ่งไหว้สันส่องต๋ามออกห้องปิ่นเต้า แล้วบอกเฮาถ้วนทีอย่าลับลี้บังอำ ว่าแก้วงามนำนั้นโสดจักเป๋นโต้ษ หรือกูลจักมาหนุนเต้า ผู้ผาบดาวปาราณสี ตังประจามีมวลหมู่ ก้าอันอยู่ภายใน คือสำราญใจ๋ค่ำเจ๊า ตราบต่อเต้าเมินนาน หรือจักมีศึกหาญมาปาด หรืออุบาทว์ตะลอน ได้มาจ๋นถูกต้องในแห่งห้องราชธานี คือเจ้าปุรีไพร่น้อยได้ต๋ามก้อยเครื่องใจ๋ เจ้าหอใจ๋พรหมทัตราชได้โอกาสไขจ๋า ถามปโรหิตาถ้วนตี้ คือเสียงตี้สงสัย เปื้อคือคนในอามาตย์ปัจจานาราชญิงจาย ลี้ป๊นหายมวลหมู่ ได้พระฮู้ต๋ามมีแลนา เนติตัง ขิยา สังวรรณนาวิเศษ จากห้องเหตุจะเข็บหัวแสงผูกถ้วนเก๊า จักไขเล่าไปยาว จักเถิงคราวยังจอดพ่องแล ตาสอดวหา ก็ขอปงลงวางเต้านี้ ก็บังคมสมเร็จสระเด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนา ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ธรรมจะเข็บหัวแสงผูกเก๊าผูกถ้วนนึ่ง ก็ถ้าเป๋นละครนี่ก็ก่ำลังฉายเนาะ ก่ำลังเล่าความเป๋นไปเป๋นมา แต่ต้นก็ยังบ่เถิงตี้ต๋อนตี้ยังม่วน เพราะฉะนั้นธรรมนี้ก็เป๋นธรรมผูกแรก เปิ้นก็ก่ำลังจักเนาะ จักจาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตั้งแต่เก๊าเดิมทีมา แล้วก็ได้อู้ได้จ๋านะ เกิดมาเป๋นอันใด เกิดมาเป๋นอะหยัง ก็จะได้อู้ได้จ๋ากั๋นในผูกนี้นะ ในธรรมผูกนี้นี่ หัวใจ๋กำสอนแต๊ๆ นี่ ศรัทธาญาติโยม มันมีอยู่ต๋อนนึ่งว่า ถ้าเป๋นป้อเป๋นแม่ กระตำต๋นบ่เป๋นตั๋วอย่างหื้อกับลูกกับเต้านี่ และแหมน้อยนี่จะสอนลูกสอนเต้าได้จาใด เพราะว่าป้อแม่ก็ทำ ป้อแม่ก็เยียะหื้อเป๋นตั๋วอย่างเนี่ย ศรัทธาญาติโยม ในธรรมเปิ้นว่า อย่างเจ้นว่า ป้อเป๋นคนขี้เล่น แม่เป๋นคนขี้เล่น ป้อเป๋นคนขี้เหล้า แม่กิ๋นเหล้าสูบบุหรี่ แอ่วหั้นแอ่วนี่ บ่อยู่บ้านอยู่เฮือน ก๋านงานอะหยังก็บ่เยียะบ่ทำ กิ๋นข้าวงายแล้วก็แอ่ว อู้ไป กิ๋นข้าวตอนก็แอ่ว กิ๋นข้าวแลงก็แอ่ว บ่ทำก๋านทำงานต๋ามบ้านต๋ามจองเนี่ย แล้วจะสอนลูกสอนเต้าได้จาใดว่าอันนั้นบ่ดี อันนี้บ่ดี เหล้านี่มันบ่ดีเน่อลูกเน่อ จะไปกิ๋นเนี่ย ป้อหัวเงี่ยงอยู่หั้นก็โง่ แม่กิ๋นเนี่ยตึงวันเนี่ย แล้วมันก็จะย้อนถามกะ ไหนว่าป้อว่าเหล้าบ่ดี แล้วป้อยังกิ๋น เล่นไพ่ไฮโลบ่ดีเน่อ ก๋านพนันบ่ดีเน่อ แต่ป้อแม่ออกบ้านไปเล่นตึงวันน่ะ ศรัทธาญาติโยม มันบ่ดี ฮู้ว่ามันบ่ดี แต่ก็ยังกระตำ แต่ก็ยังเยียะหื้อลูกได้ฮู้ได้หัน แล้วจะสอนจาใด ศรัทธาญาติโยม เพราะฉะนั้นนี่ เฮาเป๋นป้อเป๋นแม่ เป๋นป้ออุ๊ยแม่อุ๊ย เป๋นต๋าเป๋นยาย เป๋นปู่เป๋นย่าจาใดก็ดี เฮาต้องปฏิบัติต๋นหื้อเป๋นตั๋วอย่างหื้อเขาได้หันเหียก่อน เฮาต้องหมั่นตี๋นหมั่นมือก่อน ก่อนตี้จะสอนเปิ้นหื้อหมั่นตี๋นหมั่นมือ เฮาต้องกระตำหื้อเป๋นตั๋วอย่าง และเฮาก็จะสอนเขาได้ว่าอันนั้นมันบ่ดีเน่อ เพราะมันบ่ดีนั่นเนาะ ป้อเลยบ่ทำ ป้อเลยนำมาสอนลูก เนี่ย เขาก็จะหันตั๋วอย่าง ศรัทธาญาติโยม เพราะฉะนั้นนี่ เฮาเป๋นป้อเป๋นแม่ ในปัจจุบันนี้ก็สอนหื้อลูก จะไปเล่นโทรศัพท์นักนะ มันบ่ดีต่อสายต๋า แต่ป้อแม่นั่งงมอยู่หั้นวันค่ำวันค่ำ เนี่ย เป๋นตั๋วอย่างตี้บ่ดี แล้วมันก็จะย้อนถามกั๋น ไหนว่าโทรศัพท์บ่ดี ป้อแม่ยังเล่นเนี่ย ป้อก็จะว่า สูนี่เป๋นละอ่อนอยู่ น้อยอยู่ ยังบ่ใหญ่เตื้อจะไปเล่น บ่เป๋นตั๋วอย่างตี้มันบ่ดีหื้อลูกหื้อเต้าหื้อแล้ว ศรัทธาญาติโยม เพราะละอ่อนบ่าเดี่ยวมันลวกนะ โอ้โต้ มันย้อนกำนี่ โอ้ ปากบ่ได้แลเนาะ เนี่ย ศรัทธาญาติโยม เป๋นกำสอน เฮาต้องทำตั๋วหื้อเป๋นตั๋วอย่าง ก่อนจะสอนใผ จะอู้หยังหื้อใผ จะแนะนำใผเนี่ย เฮาต้องทำได้เหียก่อน อย่างธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย พระองค์ค้นคว้า พระองค์หันจริง พระองค์ปฏิบัติได้จริง และพระองค์ก็นำธรรมนั้นมาสอนเฮา ถ้าพระพุทธเจ้าบ่หันธรรม เปิ้นก็บ่สอนเฮาอะ ศรัทธาญาติโยม เปิ้นก็บ่มีธรรมมาสอน เพราะเปิ้นยังบ่หัน แต่นี่พระองค์หันจริง ปฏิบัติจริง อู้ได้เลยว่าถ้าปฏิบัติต๋ามธรรมพระพุทธเจ้านี่ ก็จะได้ฮับผลดีเนี่ย ศรัทธาญาติโยม เพราะฉะนั้นนี่ ธรรมของพระพุทธเจ้านี่ ตึงเป๋นสิ่งอกาลิโก แปลว่าเป๋นสิ่งตี้บ่มีก๋าน สามารถประพฤติปฏิบัติได้ต๋ามวันต๋ามเวลา เพราะฉะนั้นศรัทธาญาติโยม ได้สดับฮับฟังพระธรรมเตสนาในวันนี้นะ ผูกถ้วนนึ่งก็ปริปุณณังไป มาเหลียวผ่อเวลาก็เหลือเวลาแถมประมาณแหมบ่กี่นาทีเนาะ ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ เช็คสัญญาณว่าสัญญาณดังไปเถิงไหน คลื่นชัดเจนก็ว่าจาใด ก็สามารถโทรมาอู้ โทรมาจ๋าได้เน่อ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยังอยู่ในสะหลีอยู่นี่ อ๋อ ในสะหลียังฟังอยู่ก่าเนาะ เอา นอน เดี๋ยวมันละอันเนี่ย มันนานแจ้งไง เออ มันนานแจ้งกะ 6 โมงป๋ายยังบ่แจ้งเตื้อนา วางนี้นะ เออ มัน 7 โมงกลางแจ้ง ชัดเจนดีเนาะ ยายพรเนาะ ชัดเจนจะดี วันนี้บ่หลับละกั๋นก้าวันนี้ หลับอะ ฟังจ๋นสุดเนาะ เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุโมทนา เออ มีปอยก่า ปอยหลวงวันตี้ 13 14 15 เนี่ย โอ้ เปิ้นจะได้ม่วนในงานปอยหลวงแล้วเนาะ เจ้า วันนั้นก็วันเกิดท่านพระครู เออ ต้วนทำบุญอายุ 72 ปี๋เนาะ เจ้า แล้วไปแล้ว แล้วไปแล้ว เออ ไปเจ็ดตั๋วใหญ่ตั๋วนี้เอามาให้จับเต้าเดียวกั๋นก้าๆ เถิงหัว โอ้โธ่ ไปเต้าจะหื้อ เฮ้อ ก็พอให้ปฏิทินหลังสูน้อยอย่างเดียวแล้ว เออ เปิ้นได้ใหญ่เหลือแล สาธุโมทนาเน่อ เอานมัสก๋านเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังอยู่เจ้า ชัดเจนดีนะเจ้า ชัดเจนดี สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู โยมแม่โทรมาจากวัดห้วยกานบ้านโฮ่งนะเจ้า ห้วยกานบ้านโฮ่ง เจ้า โยมแม่สายทองเจ้า ติดต๋ามอยู่ วันนั้นก็เลย อันวันนั้นเปิดสายมาค่ำเนาะเนาะ เออ เสียงพระครูเองอะ ท่านสายทอง เออ แม่ฟังอยู่ ไหว้พระโดยวันเนี้ย โอ้ ดีแล้ว ดีแล้ว สองสายอะเจ้า โอ้ เจ้า ตื่นแล้วก็ ชัดเจนดี ปะวิทยุ ฟังลำพูนวิดีโอเริ่มจะได้ฟังอะเจ้า ชัดเจนจะดีเจ้า สาธุโมทนา โมทนา สาธุ สาธุเจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง มาลัยนาน้อย แม่น้อยเจ้า แม่น้อยฟังอัน หยังก่อ สถานีใหม่นี่กะ เจ้า ชัดเจนดีต้านพระครูเจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋เน่อต้านพระครูเน่อ บุญฮักษา สาธุ สาธุเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน เจ้า ต้านพระครู จากตี้ไหน อันนี้ บ่พัดฟังนะเจ้า ฟังจากกั๋น วัดพระบาทอุดม ชัดเจนดีนะเจ้า ชัดเจนดี ก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า หื้อก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา สาธุเจ้า อ้าว มีก็เข้ามาฮับสายต่อไป เจริญปอน รีบกอบรีบโกย รีบถ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้าต้านพระครูเจ้า สาธุโมทนา เจ้า จากหลังกาดแม่สาว อำเภอแม่อายนะเจ้า ชัดเจนดีเนาะ ชัดเจนดี หื้อก๋ำลังใจ๋นะเจ้า ฟังอยู่เจ้า สาธุโมทนา เจ้า นมัสการเจ้า บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว มันศิลาพร สิทธิอะ บ้านโฮ่งละปูนเน่อ ได้ไหว้พระของต้านพระครู ตั้งเมื่อตี 4 เกิ่งมาแล้วนะเจ้า กราบไหว้สา ชัดเจนดีเน่อต้านพระครู ก่ำลังผูกแลกอยู่กะเจ้า ก่ำลังผูกแลก เจ้า ชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองสักนะเจ้า ต้านพระครูเจ้า สาธุ โอ้ ใช่ ใช่ นี่นะต้านพระครู เปิ้นฟังกั๋นนักเน่อเจ้า ฟังกั๋นนักกั๋นหลาย แล้วเปิ้นบ่ได้โทรบ่ได้เนาะ เอา เปิ้นบ่ได้โทร เปิ้นฟังกั๋นนัก ทุกหลังคาเฮือนเน่อ สาธุโมทนา เอากลับไปเน่อ ต้านพระครูเจ้า สาธุ สาธุเจ้า บุญฮักษา เจ้า เอาละ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลามันก็ไล่หลังมานี่แล้ว จะได้สรุปสายเนาะ สายตี้หนึ่งจากยายพรร้องงัวแดง สายตี้สองจากแม่สีทอน สายตี้สามจากแม่สายทอง บ้านห้วยกาญ บ้านโฮ่ง สายตี้สี่จากแม่น้อย บ้านไร่นาน้อย จังหวัดลำปาง สายตี้ห้าจากแม่บัวพัด สายตี้หกจากหลังกาดแม่สาว อำเภอแม่อาย สายตี้เจ็ดจากแม่สุกแก้ว บ้านสีเตี้ย ศิลาพร จำนวนเจ็ดสายตวยกั๋นก็ชัดเจนดีทุกตี้ทุกตาง แล้วก็ศรัทธาญาติโยม ครูบาอาจ๋ารย์ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ก็สาธุอนุโมทนาขอบคุณเน่อ ตี้เข้ามาแสดงความคิดเห็นในไลฟ์สด ก็สาธุอนุโมทนา ตลอดเถิงศรัทธาญาติโยมตี้ฟังตางระบบอินเทอร์เน็ต ก็สาธุอนุโมทนาขอบคุณเหมือนกั๋นเน่อ ขอบคุณในน้ำจิตน้ำใจ๋ตี้หื้อ ก๋ำลังอกก๋ำลังใจ๋ในก๋านเผยแผ่ธรรมะขององค์สรีสัพพัญญูพระพุทธเจ้า แบบเบ้าโบราณล้านนา เตศน์น้ำเตศน์ธรรมแบบปื๊นบ้านล้านนา เอาละเนาะ ศรัทธาญาติโยม วันนี้รายก๋านมรดกธรรมล้านนาก็ขอนำเอารายก๋านได้อำลาศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุธหน้าโอกาสหน้าก้อยมาปะมาปบกั๋นแถมใหม่ ก็ได้สดับฮับฟังจักเข็บหัวแสงผูกถ้วนสองในครั้งต่อๆ ไปเน่อ จะไปละไปลืมเน่อ รายก๋านมรดกธรรมปื๊นบ้านล้านนา วันนี้ก็ขอนำเอารายก๋านลาจากไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง